สวัสดีค่ะเพื่อนๆ มื้อนี้พ่อบ้านพามากินข้าวนอกบ้านจ้า เปลี่ยนบรรยากาศเนาะจ้ะเนาะ ข้างนอกมื้อนี้ก็ติดลบ 6 องศาเด้อจ้ะพี่น้อง หนาวคักขนาด มื้อนี้เพิ่นก็เปลี่ยนบรรยากาศ พาลูกพาเมียมากินข้าวข้างนอก ว่าเพิ่นสิมากินอิหยังมื้อนี้ เฮาก็มาเบิ่งไปพร้อมๆ กันเนาะจ้ะเนาะ มาเบิ่งกันจ้ะว่าเพิ่นสิสั่งอิหยังให้กินมื้อนี้ มื้อนี้กันขับรถมาตั้งไกลก็กินนั่นกินนี่กระจุกกระจิก ก็อิ่มค่ะ ก็บ่ค่อยหิว บ่หิวก็ต้องกินเนาะจ้ะเนาะพี่น้อง อันนี้ล่ะ พาเปลี่ยนพี่พาน้อง เปลี่ยนบรรยากาศมากินข้าวข้างนอกกันจ้ะ มาเบิ่งว่ามื้อนี้เฮาสิกินอิหยังกันจ้า มาเบิ่งไปพร้อมๆ กันจ้ะพี่น้อง ตามธรรมเนียมของฝรั่งเนาะจ้ะเนาะ ก่อนสิกินข้าวกินน้ำเพิ่นก็ ครั้งแรกเลย อาหารเพิ่นก็เสิร์ฟเป็นขนมปังกับเนยเนาะจ้ะเนาะ เป็นนั่นกินท่าที่อาหารจานโปรดหรือว่าจานเด็ดนะ สิมาเนาะจ้ะเนาะ ก็นี่ล่ะ ขนมปังเพิ่นก็เสิร์ฟซะก่อน ขั้นตอนที่สองก็เป็นซุปเนาะจ้ะเนาะ ก็แล้วแต่ บางคนเพิ่นก็สิสั่งเป็นสลัดจ้ะพี่น้อง อันนี้ก็สั่งเป็นซุป ซุปปลาจ้ะพี่น้อง เป็นปลาเนาะ รสชาติก็โอเคอยู่ จืดๆ มันๆ เค็มๆ ปะแล่มๆ ก็พอแหลกไหลอยู่จ้ะ กินหยังก็บ่แล้วตำบักหุ่งบ้านเฮาดอก แต่ว่าก็กินตามอัตภาพ นี่ก็มาก็เริ่มเสิร์ฟละ อาหาร ก็เป็นมันฝรั่งเนาะจ้ะเนาะ เป็นมันฝรั่งอบ มันฝรั่งอบจ้ะ นี่ก็อาหารก็พร้อมเสิร์ฟแล้วจ้ะ นี่มาเบิ่งกัน เพิ่นก็สั่งเป็นเนื้อสเต็กเนาะจ้ะเนาะ มื้อนี้เพิ่นก็สั่งให้ลูกให้เมียเป็นสเต็กจ้ะพี่น้อง ก็ส่ำนี่ล่ะ กินมื้อนี้ นั่งรถมาก็กินมาตลอดทางก็อิ่ม ตอนแรกก็สิว่าจัดเต็มอยู่ เอาแท้ๆ ก็กินบ่ได้พี่น้อง อยากกินไอติม กินบ่ได้ มันอิ่ม อิ่มคักโพด ก็เลยหยุดไว้ส่ำนี่ล่ะ ค่ะ คลิปนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี่จ้า ไว้พ้อกันคลิปหน้าเนาะจ้ะเนาะ คลิปนี้ก็ลาไปก่อนจ้า